고맙습니다. 함께하는 팝송 트레이닝 시간입니다. 저번 시간에 이어서 Westlife의 My Love 부르는 법 알려드릴 건데요. 저번 시간에 1절 알려드렸죠? 오늘은 2절 부분 알려드릴게요. 겹치는 부분이 많이 있어서 오늘은 사실 새롭게 알려드릴 부분은 많이는 없어요. 그래서 금방 끝날 것 같으니까 집중해서 잘 들어보시죠. 자, 첫 번째 소절, 2절의 첫 소절이에요. I try to read 이렇게 발음할 건데 일단 try 할 때 TR 붙으면 try가 아니죠? 이런 소리를 내주세요. 그래서 try 그리고 to 하지 마시고 부드럽게 루 정도로 좀 바꿔주세요. try to 그리고 try to read 이렇게 될 거예요. 그리고 힘준 부분은 try이기 때문에 앞에 I를 좀 세게 발음하지 않는 거예요. 그래서 I try 로 이게 아니고 I try 이렇게 해서 I try to read 다음에 I go to work 마찬가지로 go에 힘줄 거라서 I는 죽이세요. 그냥 살짝 I go to work 이렇게 I go to work 또 go to 아니죠? go to I try to read I go to work 자, 불러보세요. I try to read I go to work 그리고 자, 여기 마찬가지로 I'm 좀 죽일 거고요. let 살릴 거예요. 그래서 I'm let 아시겠죠? I'm laughing 아니고 I'm laughing. I'm laughing 그래서 I'm 거의 잘 안 들리죠? I'm laughing with my friends. 그리고 laughing 할 때는요, 요 GH를 F로 발음해 주세요. 어떻게 발음하는 거예요? with 앞니를 아랫 입술에 살짝 갖다 대면서 요 소리 내주는 거죠? 그래서 I'm laughing 그래서 I'm laughing with my 이렇게 laughing with my with my 하지 마시고 with my I'm laughing with my I'm laughing with my friends 다시 I'm laughing with my friends 불러보세요. I'm laughing with my friends 자, 그리고 But I can't stop 자, But I can't stop 까지 갈 건데요, 그 다음에는 to keep이 아니고 keep my 이렇게 해주세요. 그러니까 to는 사실은 이렇게 앞으로 붙이면 좋아요. But I can't stop. 근데 살짝만 발음해서 But I can't stop. But I can't stop. 그 다음에 keep 힘주고 keep my. 자, 그래서 이렇게 힘주는 부분, 즉 강세가 생기면 그 양옆의 소리는 많이 죽게 되어 있어요. 특히 앞에 있는 소리는 죽어서 그 앞에 쪽으로 붙는다. 앞에 강세 소리를 붙는 거예요. 그래서 But I can 이렇게 but에 힘 들어가서 But I can't. 그리고 stop에 힘들어서 stop to. But I can't stop to. 이런 식으로. 그 다음에 keep my까지 갈 거예요. But I can't stop to keep us. Keep my. 왜냐면 cell에 또 강세가 들어가요. Cell from. 이런 식으로. Cell from. 그래서 강세가 어느 한 소리 딱 들어가면 그 옆에 있는 소리를 끌고 와요. 그래서 그 소리들이 뭉쳐서 하나의 덩어리가 이루어져요. 그래서 But I can 하나의 덩어리, Stop 하나의 덩어리, Keep my 덩어리, Self from 그리고 Thinking 항상 강세가 기준이에요. 덩어리가 몇 개 나왔어요? 다섯 개 나왔나요? But I can Stop Keep my Self from Thinking 이렇게 덩어리가 다섯 개 나왔으면 강세도 다섯 번 But I can 그쵸? Stop Keep my Self from Thinking 일단 들어볼게요. But I can stop to keep myself from thinking 이렇게 들리나요? 불러볼까요? But I can't stop to keep myself from thinking 강세 부분 위주로 듣고 거기에 위주로 발음하려고 하세요. But I can't stop to keep myself from thinking 한 번 더 But I can't stop to keep myself from thinking 자, 그리고 I wonder why 여기는 다 했던 부분 앞에서 1부에서 했던 부분이죠? 넘어갈 거예요. 이런 부분은 1부 가셔서 다시 한번 쭉 배워보시고요. 그리고 안 배웠던 부분 좀 더 알려드리면 자, 여기 To hold you in my arms To hold you in my arm 했는데 자, hold에 힘줄 거예요. 앞에 to가 아니고요. 왜냐면 hold에 강세가 들어가서 앞에 to는 좀 죽여야 돼요. 강세가 들어가면 양옆의 소리는 좀 죽는 경향이 있다. 그래서 to hold 아니고 to hold you in my까지 갈 거예요. To hold you in my 왜? arm에 힘줄 거니까 그렇죠? To hold you in my arm 들어볼까요? To hold you in my arms 불러보세요. To hold you in my arms 자, 다음도 마찬가지로 pry에 힘줘서 앞에 to는 죽이고 promise you my까지 자, promise you 하지 마시고 promise you
슈 이렇게 promise you my to promise you my love 그렇죠? 됐나요? to promise you my love 불러보세요 to promise you my love 다음도 to tell you from the heart tell에 힘주고 그쵸? 두 죽이고 tell you from the 이렇게 소리 뭉쳐주고요 heart에 다시 힘주고 to tell you from the heart to tell you from the heart to tell you from the heart 다시 tell you from the heart 그다음에 마지막 all I'm thinking of 자 여기는 힘이 어디 들어가냐면 all에 들어가요 그러면 you are 죽여야겠죠? 그럼 어떻게 죽여야 되냐? you are 또박또박 발음하는 게 아니에요 you are 말고 yeah, yeah, yeah 그리고 많이 소리를 죽이세요 작게 yeah, yeah, yeah. 그리고 all, yeah, all, yeah, all 그러면 you are는 거의 귀로 들리는 말랑 하겠죠? 그쵸? 이 어 그리고 암까지 이을 건데 그냥 암 하지 마시고 all에 l 뒤로 이어서 lam 이렇게 발음해 주세요. 그래서 이 all lam 이 all lam 이렇게 정리 만들어져요. 그리고 다음에 thing에 다시 힘을 줘야겠죠? thinking of 그래서 all 하고 thing에 힘이 들어가면서 이 all lam thinking of 이 all lam thinking of 이렇게 되는 거고 멜로디 리피면 이렇게 되겠죠? All I'm thinking of. 여기를 너무 신경 쓰지 마세요. All 여기 힘주는 걸 신경 쓰세요. 그래서 이 살짝 죽이고 all I'm thinking of. All I'm thinking of. 자 이렇게 했고요. 그리고 뒤에는 또 계속 겹치는 부분 앞에서 했던 부분이라서 알려드리지 않아도 될 것 같아요. 근데 뒤로 가면은 발음은 똑같은데 음이 좀 달라지는 부분이 있죠. 좀 질리는 부분도 있고요. Say a little prayer. 발음은 똑같은데 음이 좀 달라지니까 이런 거 확인하시고요. 마찬가지로 좀 지르죠. Dreams will take me there. 이런 부분들 확인하셔서 잘 부를 수 있게 되기를 바랍니다. 제가 이 노래를 전곡을 좀 틀어드려서 여러분이 좀 따라 부를 수 있게끔 해드리면 참 좋은데 이게 좀 저작권상 그러기가 어려워요. 그래서 조금씩 들려드리고 발음 알려드리고 이렇게 할 수밖에 없는 상황이니까 다른 유튜브 채널에서 이 영상, 이 노래 틀어드리는 곳 있을 거예요. 거기 들어가셔서 좀 불러보시고 또 어느 정도 연습한 후에 노래방 가셔서 완곡 한번 해보시고 하면 참 좋을 것 같습니다. 자, 오늘 여기까지 하도록 하고요. 또 오늘 이 시간 즐거우셨다면 좋아요, 구독, 알림 설정 한 번씩 눌러주시면 감사하겠습니다. 우리 또 다음 시간에 만나요. Until next time, I'm Noah Moore. Bye bye!